హాయ్ ఆల్. మీలో ఎంతమందికి ఓనం ఫెస్టివల్ గురించి తెలుసు? నాకైతే కంప్లీట్‌గా ఏమీ తెలియదు. బట్ ఈ వీడియో అయితే మీకు ఓనం ఫెస్టివల్ గురించి చూపించడానికి నేను ఈ వీడియో పెట్టాను. కేరళలో ఇది ఓనం ఫెస్టివల్ లాస్ట్ డే చేస్తారు. అంటే 10 డేస్ తర్వాత సెరమనీ లాగా చేసుకుంటారక్కడ. మీలో ఎవరికైనా తెలిస్తే నాకు కామెంట్ చేయండి. ఈ ఇదేంటంటే లాస్ట్ డే రోజు ఇలా ఊరు మొత్తం కూడా సెలబ్రేట్ చేసుకుంటారంట. చక్కగా ఊరంతా లైటింగ్స్ పెట్టుకుని చాలా బాగా చేశారు. నాకైతే చూడడానికి చాలా బాగా నచ్చింది. మీ అందరికీ కూడా ఒకసారి చూపిద్దామని నేను ఇలా వీడియో పెట్టాను. ఆల్రెడీ షార్ట్ వీడియో పెట్టాను మీకు నేను. దానిలో డాన్స్ ప్రోగ్రామ్ అది పెట్టాను. అక్కడ ట్రెడిషనల్ డాన్స్ నేను పెట్టాను. చూడండి ఒకవేళ చూడకపోతే షార్ట్ వీడియో కూడాను. ఇదేంటంటే మొత్తం అందరూ కూడా కలిపి చేసుకునేది. లాస్ట్ రోజు చేసుకుంటారంట. 10 డేస్ తర్వాత ఈ ఫెస్టివల్‌ని ఇలా చేసుకుంటారు. ఇక దీంతో ఫెస్టివల్ అయిపోతుంది వాళ్ళకి. అందుకని ఇంత బాగా చేసుకుంటారు. ఒకసారి మీరెప్పుడు చూడకపోతే మాత్రం ఈ వీడియో చూడండి కంపల్సరీగా. ఎవరికైనా ఓనం ఫెస్టివల్ గురించి తెలిస్తే మాత్రం నాకు కామెంట్ చేయండి ప్లీజ్. నాకైతే కంప్లీట్‌గా తెలియదు. తెలిసినంత వరకు నేను మీకు ఈ వీడియోని పోస్ట్ చేస్తున్నాను. ఎవరైనా తెలిసిన వాళ్ళు ఉంటే ప్లీజ్ కామెంట్ చేయండి, లైక్ చేయండి, సపోర్ట్ చేయండి. ప్లీజ్ ఈ వీడియోని ఎండింగ్ వరకు చూడండి. అక్కడ ట్రెడిషనల్స్ అన్నీ కూడా ఈ వీడియోలో చూడొచ్చు మీరు. వాళ్ళు చేసే ట్రెడిషనల్ డాన్స్లు అక్కడవన్నీ కూడా మీరు చూడొచ్చు. ఎవరు కూడా స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. చాలా బాగుంటుంది వీడియో. స్కిప్ చేస్తే మీకు ఏం అర్థం కాదు. స్కిప్ చేయకుండా చూస్తేనే చాలా బాగుంది వీడియో కూడాను. దయచేసి అందరూ కూడా ఎండింగ్ వరకు చూసి నాకు కామెంట్ చేయండి ఎలా ఉందో. నేను ఫుల్ వీడియోకి వాయిస్ ఇద్దాం అనుకున్నాను, కానీ అక్కడ మ్యూజిక్ కూడా మీరు వింటారు అని నేను కొంతవరకే వాయిస్ ఇచ్చి మీకు మిగతాది నేను మ్యూజిక్ సేమ్ యాజ్ టీజ్ అక్కడ వాళ్ళు ఇచ్చే మ్యూజిక్ అంతా కూడా మీకు యాజ్ టీజ్ ఉంచేశాను. మీరు ఆ మ్యూజిక్ కూడా వింటూ ఎంజాయ్ చేస్తారని. సో అందుకని నేను ఫుల్ వరకు మీకు మాట్లాడడానికి నేను పెట్టలేదు. కొంతవరకే నేను మాట్లాడడానికి పెట్టుకున్న దీంట్లోనూ. అక్కడ మ్యూజిక్ కూడా మీరు విని ఎంజాయ్ చేస్తారని నేను యాజ్ టీజ్గా ఉన్న వీడియోని ఉన్నట్టుగా మీకు చూపిస్తున్నాను. థ్యాంక్ యూ. കുവരം കൊടുത്തേ മുതകരിയോ നിലകരിയോ മണ്ടനാരും കുവരം കൊടുത്തേ മുതകരിയോ നിലകരിയോ മണ്ടനാരും കുവരം കൊടുത്തേ മുതകരിയോ നിലകരിയോ മണ്ടനാരും കുവരം കൊടുത്തേ ചെന്നിരിക്കാൻ ഭൂമിയില്ല മറന്നു വച്ചാൽ മരങ്ങളില്ല ഭൂമിയമ്മേ ഭൂമിയമ്മേ നല്ല വാതിൽ തുറക്ക വേണം. ചെന്നിരിക്കാൻ ഭൂമിയില്ല മറന്നു വച്ചാൽ മരങ്ങളില്ല ഭൂമിയമ്പേ ഭൂമിയമ്പേ നല്ല വാതിലു തുറക്ക വേണോ. തീയരയും തീയരയും ആരു തന്നെ ഞങ്ങളാണേ ഞങ്ങളാണേ ഭൂമി ദേവി വന്നമ്മച്ചി ഞങ്ങളാണേ ഞങ്ങളാണേ ഭൂമി ദേവി വന്നമ്മച്ചി ചെന്നിരിക്കാൻ ഭൂമിയില്ല മറന്നു വച്ചാൽ ഭൂമിയമ്പേ നല്ല വാതിലു തുറക്ക വേണോ. ചെന്നിരിക്കാൻ ഭൂമിയില്ല മറന്നു വച്ചാൽ മരങ്ങളില്ല ഭൂമിയമ്പേ ഭൂമിയമ്പേ നല്ല വാതിലു തുറക്ക വേണോ.
വേണം ഭൂമിയമ്മേ ഭൂമിയമ്മേ നല്ല വാതിൽ തുറക്ക വേണം ആരു തന്നെ വിളിച്ചതാണോ എന്തിനായി വിളിച്ചതാണേ ഞങ്ങളാണേ ഞങ്ങളാണേ ഭൂമിദേവി വന്നമ്മച്ചി ഞങ്ങളാണേ ഞങ്ങളാണേ ഭൂമിദേവി വന്നമ്മച്ചി ചെന്നിരിക്കാൻ ഭൂമിയില്ല പറന്നു വല്ലാൻ മരങ്ങളില്ല ഭൂമിയമ്മേ ഭൂമിയമ്മേ നല്ല വാതിൽ തുറക്ക വേണം ഭൂമിയമ്മേ നല്ല വാതിൽ തുറക്ക വേണം ഭൂമിയമ്മേ ഭൂമിയമ്മേ നല്ല വാതിൽ തുറക്ക വേണം നല്ല വാതിൽ തുറക്ക കണ്ണാടി കൂട്ടിലൊരുണ്ണി പിറന്നേ മഞ്ഞളി പൂക്കൾ സുരക്ഷയും ശുചിത്വവും ഗുണനിലവാരവും ഉറപ്പുവരുത്തുന്ന NABH അംഗീകാരമുള്ള ആശുപത്രി. അത്യാധുനിക സൗകര്യങ്ങളോടെ ജനറൽ മെഡിസിൻ, ഓർത്തോപീഡിക്സ്, സർജറി, ഡെർമറ്റോളജി, ഒഫ്താൽമോളജി, ജലാശയങ്ങളുടെ അടിത്തട്ടിലെത്തി രക്ഷാപ്രവർത്തനം നടത്തുവാൻ പരിശീലനം സിദ്ധിച്ച സ്കൂബ ടീം. സാഹചര്യങ്ങളിൽ രക്ഷാപ്രവർത്തനത്തിന് പ്രത്യേകം പരിശീലനം സിദ്ധിച്ച മൗണ്ടനറിംഗ് സ്പെഷ്യൽ ടാസ്ക് ഫോഴ്സ് ടീം. ഫയർ ആൻഡ് റെസ്ക്യൂ സർവീസസ് വകുപ്പിനോടൊപ്പം വിവിധ രക്ഷാപ്രവർത്തനങ്ങളിൽ നിസ്വാർത്ഥ സേവനം നടത്തുന്ന വകുപ്പിന്റെ ജനകീയ മുഖം സിവിൽ ഡിഫൻസ് ആപദാമിത്ര വോളണ്ടിയർമാർ. വനിതാ പ്രാതിനിധ്യമില്ലാതിരുന്ന ഫയർ ആൻഡ് റെസ്ക്യൂ സർവീസസ് സൗകര്യപ്രദമായ രീതിയിൽ നവീകരിച്ചു. അക്വേറിയത്തിന്റെ നവീകരണ പ്രവർത്തനങ്ങൾ ആധുനിക രീതിയിലുള്ള പുതിയ കെട്ടിടം മനോഹരമായ ലാൻഡ്സ്കേപ്പോടുകൂടി നിർവഹിക്കുകയുണ്ടായി. തിരുവനന്തപുരം മൃഗശാലയിൽ ഓട്ടോമാറ്റിക് ഷീ ടോയ്ലറ്റ് സംവിധാനം ഏർപ്പെടുത്തി. കൂടാതെ സംസ്ഥാനമാണ് കേരളം. സ്ത്രീ സൗഹൃദ വിനോദസഞ്ചാരത്തിന്റെ